เฮาเคยเว้าพ่อเว้าแม่นี่ล่ะ ญาติโยม แม่ใหญ่ แม่ใหญ่สังเกตเบิ่งบ่ ดังนั้นคุณพ่อคุณแม่มีมากมายก่ายกอง เฮาสิเอาท้องฟ้ามาเป็นกระดาษ เอาแผ่นดินมาเป็นกระดาษ เอาภูเขามาเป็นปากกา เอาน้ำมหาสมุทรมาเป็นหมึก มาวาดมาเขียน พรรณนาคุณพ่อคุณแม่ บ่สามารถพรรณนาสิ้นจบได้ ญาติโยม ดังนั้น มื้อนี้ถือว่าทางท่านพระอาจารย์ดอกเตอร์มหาชัย เพิ่นกระทำบุญอายุวัฒนมงคล ผู้เป็นพ่อเนี่ย พ่อทองใบ ครบอายุ 81 ปี เพิ่นก็บ่ได้นิ่งนอนใจ อันนี้พ่อบุญธรรมเปรียบเสมือนพ่อบังเกิดเกล้า เพราะหยัง เพราะบุญ เฮ็ดด้วยหยัง ทำด้วยใจบริสุทธิ์ จิตใจบริสุทธิ์ผุดผ่อง สร้างบุญสร้างกุศล เอาต่อบุญญาติโยม อีพ่อได้เห็นแล้ว โอ้ย ลูกหลานได้เห็นแล้ว มันจองมันดึงมานำ เฮ็ดนั่นเฮ็ดนี่เฮ็ดหยังวะเนี่ย อีพ่อลาวมีชีวิตอยู่ พ่อทองใบมีชีวิตอยู่ เห็นแล้วก็ภูมิใจว่าอาจารย์ดอกเตอร์ โอ้ ลูกชายเฮ็ดให้ เฮ็ดให้ไหน กำแพงแน่ เฮ็ดหยัง เฮ็ดถาวรวัตถุ สร้างในวัดในวา มาเป็นสะพานบุญ ต่อบุญให้พี่น้องชาวบ้านของเรา ญาติโยมทุกท่านทุกคนได้มาร่วมทำบุญ ต่อบุญ ญาติโยม เนี่ย เป็นจั่งซั้น บัดนี้ที่อาตมามาฮอดไสแล้ว เพราะว่าสังขารวิญญาณ บัดนี้คนเฮานี่ ที่อาตมาว่าจั่งใด ถือข้าวมาจักปั้น ถือขันมาจักหน่อย ลดหัวใหม่มาได้เท่าใด เนี่ย บัดนี้ว่าคนเฮานี่มีอยู่สามวัย หนึ่ง ปฐมวัย วัยแรกเกิด สอง มัชฌิมวัย วัยกลางคน สาม ปัจฉิมวัย วัยสุดท้าย คนเฮานี่มีสามวัยนะ ปฐมวัย วัยแรกเกิด เริ่มตั้งคลอดจากท้องแม่มา ถึงไหนอายุ 25 ปีบริบูรณ์ เรียกว่าเบญจเพส เนี่ย ญาติโยม เพิ่นเที่ยวเกณฑ์นี่เด้ อันนี้บางคนเกิดมาแล้ว รอดมาได้ห่มหนึ่งก็ตาย สองห่มก็ตาย สามห่มก็ตาย บางคนรอดห่มหนึ่ง รอดห่มสองก็ตาย มันอยู่ไส อยู่กับกรรมของเฮา บุญกุศลเฮาถือมาบ่คือกัน ญาติโยม บางคนเกิดมาได้ห่มเดียวก็ตายจ้อย นี่คือหนึ่ง ปฐมวัยเนี่ย วัยแรกเกิดฮอดวัย 25 ปีบริบูรณ์ อันคือปฐมวัย รอดห่มที่หนึ่ง บางคนก็ตาย ห่มที่สองบ่ได้จ้อย ห่มที่สองได้เริ่มจากไส จาก 25 ปีถึง 55 ปี หรือ 60 ปี โดยประมาณ เรียกว่าวัยกลางคน เนี่ย เป็นจั่งซั้น ฮอดรอดห่มนี้ก็ตาย บ่ถึงห่มสามซ้ำ บางคนได้ทั้งรอดทั้งห่มหนึ่ง ห่มสอง ห่มสาม ปัจฉิมวัย 60 ปี ฮอด 70 80 ปี วัยสุดท้ายปัจฉิมวัย เนี่ย โยม เนี่ย เป็นจั่งซั้น คุณพ่อเนี่ย คุณพ่อทองใบนี่ 81 ปี รอดสบาย ห่มทั้งสามห่มครบ เนี่ย ญาติโยม ดังนั้น เฮามามื้อนี้ มาแสดงหยัง มาแสดงซึ่งความกตัญญู เฮ็ดให้เพิ่นเห็น ลูกมหาเฮ็ดให้ ลูกพระเฮ็ดให้แล้ว ญาติโยม ลูกเต้าเฮ็ดให้แล้ว ดีใจบ่พ่อ ดีใจแล้ว ภูมิใจแล้ว เนี่ย นี่เราบ่ต้องเนี่ย บัดนี้ บ่อนข้าวบ่ได้หา บ่อนปลาบ่ได้ซื้อเนี่ย คือคุณพ่อทองใบนี่ ไปแล้วเห็นแท้แน่นอน บ่ต้องสงสัย เฮ็ดไว้แล้ว ที่อาตมาบอกว่า ไปดีเพราะมีทุน คือข้อแรกนะ อันเดียวกันเลยโยม เนี่ย บ่อนข้าวบ่ได้หา บ่อนปลาบ่ได้ซื้อเด้อยายเด้อ เฮ็ดเอาไว้ อาตมาสิว่าให้ฟัง โยมอยู่อำเภอภักดีชุมพล มนต์อาตมาไปเทศน์ อาตมาก็บอกว่า ไปฮอดแล้วบ่รู้ว่าลาวเฮ็ดทำบุญ แจกข้าวหาเจ้าของ แจกข้าวหาเจ้าของนี่เป็นไง ได้ยินแต่ตลกเนาะ พญานิงนองเว้าแม่นบ่ อาตมาไปพ้อสองคน เดี๋ยวนี้ลาวก็ยังมีชีวิตอยู่ ลาว 80 กว่าปี 85 ปีแล้ว ปีกายนี่อาตมาไปเทศน์ ลาวว่าจั่งใดวะติ อาจารย์เอ้ย ลูกพระลาวม่วนๆ ตั๊ว แม่เนี่ยเฮ็ดบุญให้เจ้าของ บ่ได้เฮ็ดให้ผู้ใดดอก เอ้า ยายบ่ทันตาย คือเฮ็ดให้แจกข้าวหาเจ้าของ เฮ็ดแล้วว่าซั่น แม่นี่แบ่งทรัพย์สมบัติให้ลูกหมดแล้ว แม่เลยเฮ็ด เพราะหยัง คันแม่ตายแล้ว ลูกเฮ็ดให้แม่ก็บ่เห็น ลาวว่าจั่งซั้นเด้ คันลูกเฮ็ดให้แม่ก็บ่เห็น บัดนี้ คันแม่ยังมีชีวิตอยู่เนี่ย ม่อนอาจารย์ คุณอาจารย์มาเทศน์ แม่ก็ได้นั่งฟัง ลาวว่า แม่จะเฮ็ดหยัง แม่ก็ได้เห็นเบิด ได้สร้างห้องน้ำให้วัด แม่ก็ได้เห็น ได้สร้างกุฏิให้พระอยู่ แม่ก็ได้เห็น นี่แม่ก็ภูมิใจ แม่ดีใจแล้ว ตายไปแล้ว แม่ก็ตาหลับดอกว่าซั่น โอ้ ลาวว่าดีดีแต่ยาย วันนี้ลาวว่า โอ้ คนเฮานี่มันต่างกันตัวนี่ ลูกเต้า เพิ่นก็ว่าเว้าคือกันว่าที่แม่เฮ็ดตามใจแม่ แม่อยาก